ހެނދުނު ހެނދުނާ އަޅުމެން ކުރިއަށް މި ގެންދަނީ ތިބޭފުޅުންގެ ދިރިއުޅުމުގެ ތަފާތު ދާއިރާތަކާ ގުޅުންހުރި އެންމެ ފަހުގެ މައުލޫމާތު ގެނެސްދީގެން. ދެން އަޅުމެން އެކަން އާއްމުކޮށް ކުރާ ގޮތަކީ އެ ދާއިރާއާ ގުޅުންހުރި ބޭފުޅުން ސްޓޫޑިއޯއަށް ގެނެސްގެން ތިބޭފުޅުންނަށް މައުލޫމާތު ގެނެސްދިނުން. ދެން ގަވާއިދުން ހެނދުނު ހެނދުނާ ބައްލަވާ ބޭފުޅެއް ކަމުގަ ވާ ނަމަ، އަޅުމެންގެ ބްރެކްފަސްޓް ސެގްމެންޓަށް ވަރަށް ފަރިތަވާނެ. އެކަމަކު ބްރެކްފަސްޓް ސެގްމެންޓް އަޅުމެންނަށް ގެނެސްދެނީ ހުޅުލޭ އައިލެންޑް ހޮޓެލްގެ ހެޔޮއެދުންތަކާއެކު. ދެން އަޅުމެން މިއަދު ނިންމީ ޕްރޮޑަކްޝަން ޓީމުން ހުޅުލޭ އައިލެންޑް ހޮޓެލްގެ ބޭފުޅުން ގެންނަވަން ވީ. އަހަރުވެސް ދެން ނިމުމަކަށް މި އަންނަނީ. އަނެއްކާ އާ އަހަރެއް ފެށުމުގެ ތުންފަތް މަތީގަ އަޅުމެން މި ތިބީ. އެހެންވީމަ އެންމެ ރަނގަޅުވާނީ ހުޅުލޭ އައިލެންޑް ހޮޓެލްގެ އެންމެ ސީނިއާ ބޭފުޅުން ސެޓަށް ގެނެސްގެން އެބޭފުޅުންގެ ތައްޔާރީތަކަކީ ކޮބައިތޯ ތިބޭފުޅުންނަށް ކިޔާދިނުމެއް. އެހެންވީމަ އެގޮތުގެ މަތިން އަޅުގަނޑާ އެކީގަ މިވަގުތު ތިން ބޭފުޅަކު ހުޅުލޭ އައިލެންޑް ހޮޓެލުން ވަޑައިގެން އެބަ ތިއްބެވި. ފަހަރަކު ބޭފުޅެއްގެ ތައާރަފް އަޅުގަނޑު އަރުވާނަން. އެންމެ މިކޮޅުން މި އިންނެވީ އިބްރާހިމް ނައީމް، އެގްޒެކެޓިވް ޝެފް. ދެން މި އިންނެވީ ހައްވާ ފަރީޝާ، ހޮޓެލް މެނޭޖަރ. ދެން ޔޫނުސް އިބްރާހިމް، F&B މެނޭޖަރ. ތިން ބޭފުޅުންނަށް ވެސް ހެނދުނު ހެނދުނާގެ ފަރާތުން މަރުހަބާ އިނގޭތޯ. ކިހިނެއްތޯ ހާލުކޮޅު؟ ވަރަށް ރަނގަޅު، އަލްހަމްދުލިއްލާހް. މިހާރު އާ އަހަރެއް ފެށިގެން މި އަންނަނީ. 2026 ވަނަ އަހަރަށް މަރުހަބާ ކިޔުމަށް އަޅުމެން މި ތައްޔާރު ވަނީ. ދެން ތިބޭފުޅުންނަކީ އަޅުމެންގެ އެއާޕޯޓް ހޮޓެލް، އަޅުމެންގެ މެއިން ގޭޓްވޭއަކީ އެއާޕޯޓް. އެހެންވީމަ އެއާޕޯޓުން މިހާރުވެސް އަޅުމެން މި ފަހުން ވެސް ދެންމެ ގެނެސްދިން ތަފާސް ހިސާބުތައް ދައްކާ ގޮތުން އިއްޔެ އެކަނިވެސް 22,000ަށް ވުރެ ގިނަ ފަސިންޖަރުން ވަނީ ހޭންޑަލް ކޮށްފަ. ދެން ތިބޭފުޅުންގެ މި މަސައްކަތްތަކާ ބެހޭ ގޮތުން އަޅުމެން ބެލުންތެރިންނަށް މައުލޫމާތު ގެނެސްދޭން އުޅޭއިރު، އެންމެ ފުރަތަމަ ހަމަ ކޮންމެސް ވަރަކަށް ކިޔާލަދެއްވަފާނެތޯ ހުޅުލޭ އައިލެންޑް ހޮޓެލްގެ ތައާރަފެއް؟ ހުޅުލޭ އައިލެންޑް ހޮޓެލަކީ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑު އެތަނަށް ޖޮއިން ކުރުމުގެ ކުރިން ވެސް އިނގޭތޯ. އެއީ އަސްލު އަޅުމެންގެ ޕްރައިޑް. ސަބަބުތަކެއް ނެތިއެއް ނޫން. ތިބޭފުޅުންނަށް ވަރަށް ފަހުން އެނގިވަޑައިގަންނަވާނެ، މިފަހަރުގެ މި އެވޯޑްގަ ވެސް ހުޅުލޭ އައިލެންޑް ހޮޓެލަކީ best leading resort in the world. އެއީ އަސްލު ސަބަބެއް ނެތިއެއް ނޫން. އަޅުމެންނަށް ހުރި އުފަލެއްގެ ބޮޑުކަން އެއީ އަސްލު ހަގީގަތަށް ބުނަންޏާ. އަލްހަމްދުލިއްލާހް ފޯ ދެޓް. މި އެހެންވީމަ، އަޅުގަނޑު އެތަނަށް މި ޖޮއިން ކުރުމުގެ ކުރިން ވެސް އަޅުގަނޑަށް މި އެތަނަކީ ހަމަ ވަރަށް މުހިއްމު، އަޅުމެން ހަމަ ބަލާގަންނަ، އަޅުމެންގެ ކޮންމެ ރައްޔިތަކުވެސް ބަލާގަންނަ މި ތަނެއްގެ ގޮތުގަ އަޅުގަނޑަށް އޭރުވެސް ފާހަގަކުރެވުނީ. އެޗްއައިއެޗަކީ މާ ދުރުގަ އޮތް ތަނެއް ނޫން. އަނެއް ރިސޯޓެއްގެ ހިތްހަމަޖެހުން ވަރަށް ކާރިން ކާރުގަ ދުއްވާލާފަ ގޮސް ލިބޭ ހިސާބުގަ އޮތް ތަނެއް އެޗްއައިއެޗަކީ. އިނގޭތޯ؟ ދެން މިހާރު އެތަނުގެ މި މެނޭޖްމަންޓަށް ބަލާއިރުގަ ގާތްގަނޑަކަށް މި ހުރިހާ މެނޭޖްމަންޓް ޓީމަކީ މި ދިވެހިން. އިނގޭތޯ؟ މި ހޮޓެލްގެ މި 57 އެހެން ނޫނީ 60ގަ މިހާރު އުޅޭނީ. މި ޕަސެންޓަކީ ދިވެހި މުވައްޒަފުން. އެހެންވީމަ ދިވެހިންނަށް ކަމުދާ ގޮތަށް ދިވެހިން ބޭނުން ވާނީ ކޮން ކަހަލަ ސަރވިސްއެއްކަން އެނގިގެން ސަރވިސް ދެވޭ ކަހަލަ ތަނެއް އެޗްއައިއެޗަކީ. ކޮންމެ ކަހަލަ ފަންކްޝަނެއް ވިޔަސް، ކައިވެންޏެއް ވިޔަސް، ރަންކިޔުމުގެ ހަފްލާއެއް ވިޔަސް، އަދި ފެމިލީ މި ގެޓް ޓުގެދަރއެއް ވިޔަސް، ޕޫލަށް އެރިލަން ކަމުގަ ވިޔަސް ވެސް، މި ކްލާސް ޕާޓީއެއް ވިޔަސް ވެސް، އެވޯޑް ސެރެމަނީއެއް ވިޔަސް ވެސް، ޓްރޭނިން ސެޝަނެއް ވިޔަސް ވެސް، ހަމަ އެއްފުރާޅެއްގެ ދަށުން އަޅުމެންނަށް އެޗްއައިއެޗުން ލިބޭނެ. އިނގޭތޯ؟ ދެވޭނެ. ދެން އެހެންވީމަ، ޖުމްލަ ގޮތެއްގަ ބުނާ ނަމަ، ހަމަ ތިބޭފުޅުންގެ ތަނެކޭ އެޗްއައިއެޗަކީ. އިނގޭތޯ؟ ހަމަ ވަޑައިގަންނަވަންވީ މާ ދުރެއް ނޫން، ހަމަ ކާރުގަ ވަޑައިގަންނަވަން ވިޔަސް ވެސް ހަމަ އަޅުމެންނާ ގުޅައިގެން ޕްރައިވެޓް ކާރުގަ ވެސް ހަމަ ހިސާބަށް ވެސް ދެވޭނެ. އަދި އެއާޕޯޓުން އަޅުމެންނަށް ހަމަ އަޅުމެންގެ ބަހުގަ ނަގަން ވެސް ނެގޭނެ. އެހެންވީމަ ކުރު ޖުމްލައަކުން ބުނަންޏާމުން ހަމަ އެއީ ހަމަ ތިބޭފުޅުންގެ ހޮޓަލެކޭ އަޅުގަނޑު ބުނާނީ. ދެން ތި ފާހަގަކުރެއްވީ ހަމަ މި ވަރަށް ގިނަ ހިދްމަތްތަކެއް ހުޅުލޭ އައިލެންޑް ހޮޓެލުން ލިބޭ ވާހަކަ. ދެން އަޅުމެން އާއްމުކޮށް ހީވެފަ މި އޮންނަނީ ދެން ލަގްޒަރީ ޓޭސްޓް ކުރަން ބޭނުންވާ ކަމަށް ވާނަމަ ވަރަށް ދުރަށޭ މި ދާން ޖެހެނީ. އެހެން ނަމަވެސް ހަމަ ބެކްޔާޑްގައޭ ބުނާ ކަހަލަ ގޮތަކަށް ހަމަ ވެރިރަށް މާލެއާ މާ ދުރު ނޫން ހިސާބެއްގަ ހަމަ އެއާޕޯޓުގަ އެޗްއައިއެޗް މި ހުންނަނީ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ އާ އަހަރު ފެށިގެންނޭ މިހާރު ފެށުމަށް އަޅުމެން މަރުހަބާ ކިޔުމަށް މި ތައްޔާރުވަނީ. ކޮން ކަންތައްތަކެއްތޯ އެ ހުރީ ދިވެހިންނަށް ހާއްސަ ހުޅުލޭ އައިލެންޑް ހޮޓެލްގަ؟ ޝެފްގެ މެނިއު ވަރަށް ފުރިހަމަ. އިންޓަނޭޝަނަލް ކުޒިން މެނިއުއެއް ތައްޔާރުކޮށްފަ އިނީ. ދިވެހި އައިޓަމްސް ވެސް ހިމެނޭނެ، ދިވެހި ޑިޝަސް ވެސް. ދެން ދިވެހިންނަކީ މިހާރު ކޮންމެހެނަކުން ހަމަ ދިވެހި އެއްޗެހި ނޫނީ ނުކާން އުޅޭ ބައެއް ނޫން. އެމީހުންގެ ޓޭސްޓަކީ ވެސް ހަމަ އިންޓަނޭޝަނަލް ޓޭސްޓްތަކެއް. އެގޮތަށް ފަރުމާ ކުރެވިފަ އިންނާނީ މެނިއު. ޝެފް މެނޫ އަޅުގަނޑުމެން މި އަނެއް ޑިވެލޮޕް ކޮށްފަ މީނީ ވަރަށް ބޮޑަށް އިންޓަނޭޝަނަލް މެނޫއެއް ގޮތަށް. އޭގެ ތެރެއިން މި ބައެއް ސެގްމަންޓްތައް ހާއްސަކޮށްފަ އަޅުގަނޑުމެން ވާނެ ދިވެހި ކެއްކުން އިޝްތިހާރު ކޮށްލެވޭ ގޮތަށް. އެހެންވީމަ އޭގަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ދިވެހި، އަޅުގަނޑުމެންގެ ތިބި ދިވެހި ޝެފުންގެ ސްކިލް ދައްކާލެވޭ ގޮތަށް ލައިވް ކުކިންގެ ތެރެއިން ދިވެހި ކެއްކުމުގެ ރަހަތައް ލިބިގެން ދާނެ މި ފަހަރުގެ މެނޫ. އޭތި އަޅުގަނޑު ފާހަގަކޮށްލާނަން. ދެން މެނޫގަ މި ދިވެހި ރަހަތަކަށް ކިހާ އިސްކަމެއް ދީފަވާނެތޯ؟ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ދިވެހި ރަހަތަކަށް އިސްކަން ދީފަ ހުންނާނެ. އެގޮތުން އިންނާނެ ހަމަ ވަކި ހާއްސަ މި ލައިވް ކޯނާއެއް ދިވެހި ކެއްކުމަށް ހާއްސަކޮށްލާފަ. އޭގެ ތެރޭގަ އަންނާނެ ދިވެހި ކާނާ މި ތަންކޮޅެއް މި ފިއުޝަންކޮށް ތަންކޮޅެއް ރެސްޓޯރެންޓް ގޮތަށް ގެނައުމުގެ ޑިސްޕްލޭއެއް އަޅުގަނޑުމެން ހިމަނާލާފަ ވާނެ އޭގެ. އެ ވަރަށް ހާއްސަ ސެގްމަންޓަކަށް ވާނެ ބުފޭ. އަޅުގަނޑު ކުޑަ އެއްޗެއް އެއަށް އިތުރުކޮށްލާނަން. އަނެއް ޝެފް އިއްބެ އެ މަސައްކަތް ކުރިއިރު އަޅުގަނޑު ވަރަށް ގާތުން އެކަން އަނެއް ދުށިން. ދެން އިއްބެ ވަރަށް ބޮޑަށް އެބަ ބޭނުންވޭ އަނެއް ދިވެހި ލޯކަލް ޓެލެންޓް، ދިވެހި ޝެފުން. އެންމެ ފަހުން މި ބޭއްވި ހޮޓެލް އޭޝިއާ އިވެންޓްސްގަ އަޅުމެންގެ އެ ޝެފް ތަހު ވެސް އޭނދީ ހަމަ ރަން ވަނައެއް އަޅުމެންނަށް ގެނެސްދީފަ. ތަހު ވެސް ބޭނުން ކުރާނެ އިރާދަކުރެއްވިޔާ ހަމަ މި އަނެއް ލައިވް ކޯނާ ވެގެން ދާނެ ހަމަ ދިވެހިން ތަފާތު، ދިވެހިންނަށް ހަމަ ވަރަށް ތަފާތު ގޮތަކަށް ދިވެހި ކެއުންތަކެއް ގެނެސްދޭނެ ކޯނާއަކަށް މީތި ވެގެން ދާނެ. ދެން މީގަ އަސްލު ވަރަށް މުހިއްމު އަނެއް އަޅުމެންގެ މި ޖީލްގެ ކުދިންނަށް ވެސް މި ދާއިރާއަކީ މުހިއްމު ދާއިރާއެއްކަން، ޕްރޮފެޝަންއެއްގެ ގޮތުގަ ބިލްޑް ކުރެވޭނެ ދާއިރާއެއްކަން. އެހެންވީމަ އަޅުމެންގެ ދިވެހި ކޯނާއިން އަދި އެހެން ކޯނާތަކުން ވެސް ހަމަ ދިވެހި ކުދިން ތަމްސީލް ވެގެން ދާނެ. އެކުދިންގެ މަސައްކަތާ، އެކުދިންގެ މި މެނޫ ތައްޔާރު ކުރާ ގޮތާ، އެ ފްރެޝްކޮށް، ލައިވްކޮށް އެކުދިން އެ ކައްކާ އުސޫލްތައް ހަމަ މި ޑިނާއަށް ވަޑައިގަންނަވާ ހުރިހާ ބޭފުޅުންވެސް ފެނިވަޑައިގަންނަވާނެ. އެހެންވީމަ އެވެސް އަޅުމެންގެ ވަރަށް ބޮޑު އެދުމެއް މި ޖީލްގެ ކުދިންނަށް މި ދާއިރާއިން ކުރިއަށް ދެވޭނެ ކަން ކުދިންނަށް އަންގާ ދިނުން ވެސް އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދެން އެހެންވީމަ މި ފުރުސަތުގަ އަސްލު ހުރިހާ އެންގަލްއަކުން ބަލާފަ ޝެފް އެ ކޯނާ ތައްޔާރު ކުރެއްވީ. ދެން ތިބޭފުޅުން މި ކުއިޒީންގެ ވާހަކަ ތި ފާހަގަކުރެއްވީ. ދެން ކޮންމެއަކަސް ނިއު އިޔާގަ ހަމައެކަނި ކުއިޒީން އެކަންޏެއް ނޫން، ހަމަ ސެލެބްރޭޝަންސްއާ ހަމަ ވަރަށް ހަމަ މަލްޓިފޯލްޑް ދެއްތޯ؟ ކިހިނެއްތޯ އޮތީ ތިބޭފުޅުންގެ ސެލެބްރޭޝަންސް ރާވާލެވިފަ؟ ކޮންކަހަލަ ހަރަކާތްތަކެއްތޯ ގެސްޓުންނަށާ އަދި ދިވެހިންނަށް ވެސް ތައްޔާރުކޮށްފަ؟ މިހާރު އަޅުމެންގެ ނިއު އިޔާ ނައިޓް މި ފާހަގަކުރަނީ އަނެއް ވަރަށް ތަފާތު ގޮތަކަށް. އެއީ އަޅުމެން އެބަ ބަލަން ޖެހޭ އަޅުމެންގެ ހޮޓަލް އަނެއް HIH ވާހަކައަކީ ހުޅުލެ އައިލެންޑް ހޮޓަލް. މިއަކީ އަނެއް ދިވެހިރާއްޖޭގެ މައި ގޭޓުގެ ކުރިމަތީގަ އިން ތަނެއް. އެހެން ވެއްޖެ ކަމަށްވަންޏާ އަހަރުމެން މި އަނެއް ގަބޫލު ކުރަނީ މި އޯޕަން ޑޯ ޕޮލިސީއެއް އަޅުމެންގެ މި އިންނަނީ. އެހެން ވެއްޖެ ކަމަށް އަހަރުމެންނަށް އަނެއް އެތަނަށް އަންނާނެ ކޮންމެ ބަޔަކަށް ވެސް ހިދުމަތް ދެވޭ ކަހަލަ ގޮތަކަށް މުޅި އެންޓަޓެއިންމަންޓް ވެސް ރާވާލެވިފަ މި އިންނަނީ. އަނެއް ހަވީރު 5ކުން ފެށިގެން ހަމަ ދާގޮތަށް ގޮސް އަނެއް ކައުންޓްޑައުންއާ ހިސާބަށް ވެސް ދާނެ ހަމަ އެކި ކަހަލަ ތަފާތު ވައްތަރު، ތަފާތު ސްޓައިލްގެ އަނެއް އެންޓަޓެއިންމަންޓްސް ލައިގެން. ހަމަ މީގެ ތެރެއިން އަންނާނެ ދިވެހި ކަލްޗަރަލް ބޮޑުބެރު ޝޯއެއް ވެސް އަންނާނެ. އެއީ އަނެއް ވަރަށް އަނެއް އެކުލެވޭ ވާހަކައަކީ މި ދިވެހިންގެ ސަގާފަތް ވެސް މީގެ ތެރޭގަ ފެނިގެން ދާނެ. ދެން އަނެއް މި ދަނޑިވަޅުގަ ހަމަ ބޭނުން ފާހަގަކޮށްލަން އަޅުމެންގެ އަނެއް މެއިން އެންޓަޓެއިނާއަކީ ޓޫ އޮފް އަސް. އެބޭފުޅުން އަޅުމެންނާއެކު ކުޅެދޭނެ. އެއީ އަޅުމެންނަށް ލިބުނު ވަރަށް ބޮޑު އަނެއް ފަހުރެއް. އެއީ ދިވެހި އަނެއް ބޭންޑެއް އަޅުމެންނާއެކު ނިއު އިޔާ ސެލެބްރޭޓް ކޮށްދިނުން. އެ ވަރަށް ބޮޑު އަނެއް އަޅުމެންނަށް ލިބިގެންދިޔަ ވަރަށް ބޮޑު ފަހުރެއް އެ ހަމަ. ޓޫ އޮފް އަސް އަޅުމެންނާއެކު މި ބައިވެރިވާތީ މިހާރު އަޅުމެންގެ އޮޑިއެންސުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ ކަންނޭނގެ އެ ބޭފުޅުންގެ ޓޭސްޓާ އެއްގޮތަށް މި ހަމަ އެންޓަޓެއިންމަންޓް ކަންތައްތައް ވެސް ކުރިއަށް ދާނެކަން. ތިން އޭރިއާއެއްގަ މި އެންޓަޓެއިންމަންޓް ކުރިއަށް ދާނެ ތަފާތު ތިން ވައްތަރެއްގެ. އެހެންނަމަވެސް މި އެ ވިދާޅުވާހެން އަޅުމެންނަކީ ސިޓީގަ އިންނަ ތަނަކަށް ވާތީ އަޅުމެން ވަރަށް ބަލާނެ، އަޅުމެން މި ޓާގެޓް ކުރަނީ އަޅުމެންގެ ކޮމިއުނިޓީގެ މީހުންނަށް ވާތީ އެމީހުންގެ ޓޭސްޓާ އެއްގޮތަށް އެމީހުން ބޭނުންވާ ގޮތަށް އަޅުމެންނަށް އެންޓަޓެއިންމަންޓް ކުރިއަށް ގެންދެވޭ ގޮތަށް. ދެން އަޅުގަނޑަށް ފާހަގަކުރެވުނު ކަމަކީ ތިބޭފުޅުން ލޯކަލް ޓެލެންޓަށް ވަރަށް ހާއްސަ އިސްކަމެއް ދެއްވާކަން. ދެން ހަމަ ޓޫ އޮފް އަސް ލޯކަލް ބޭންޑެއް ތި ހަޔަރ ކުރައްވަނީ ވެސް. އަދި އޭގެ އިތުރު މެނޭޖްމަންޓްގަ ވެސް ހަމަ ފުލީ މޯލްޑިވިއަން. އަދި ހަމަ އެހެންމެ 57 ވަރަކަށް މުވައްޒަފުން 60 ވަރަކަށް އިންސައްތަ އެކީ ހަމަ ދިވެހިން ކަމަށް ތި ފާހަގަކުރެއްވީ. ދެން ކޮބާތޯ މި ފަހަރު ހުރި ޕެކޭޖްތަކަކީ؟ އަދި މި ޕެކޭޖްތައް ބުކް ކުރާނީ ކިހިނެއްތޯ؟ މިހާރު އަނެއް މިފަހަރު ނިއު އިޔާއަށް އަޅުމެން އަނެއް ކަނޑައަޅާފަ އިންނާނެ ދެ ޕެކޭޖެއް. އެއް ޕެކޭޖަކަށް މި އިންނަނީ ޕްލެޓިނަމް ސްޓޭ ޕެކޭޖް. ސްޓޭ ޕެކޭޖުގަ މި އިންނަނީ އަނެއް ރޫމާ އަނެއް އީވްނިން އެންޓަޓެއިންމަންޓާ އެއްކޮށް. ދެން މި އިންނަނީ ގޯލްޑް ޕެކޭޖެއް. ގޯލްޑް ޕެކޭޖުގަ މި އިންނަނީ އަނެއް އީވްނިން އެންޓަޓެއިންމަންޓާ އަނެއް އަޅުމެންގެ ޝެފް ހާއްސަކޮށް މި ހަދާ ބުފޭއާ އިންކްލޫޑް ވާ ގޮތަށް މި އިންނަ ދެ ޕެކޭޖެއް މި އިންނަނީ. ދެން މި ޝެފްގެ ބުފޭގެ ވާހަކަ ފާހަގަކުރެއްވީމަ އަޅުގަނޑު ހަމަ އެ ދިމާލަށް އިނގޭތޯ މިސްރާބު މި ދިޔައީ. ކޮބާތޯ ޝެފް ސްޕެޝަލް ބުފޭގެ ސްޕެޝަލް ކޮމްޕޯނެންޓްސްތަކަކީ؟ މި ބުފޭ މި އަޅުގަނޑުމެން މިފަހަރު މި ތައްޔާރު ކުރަނީ ތަންކޮޅެއް ތަފާތު ގޮތަކަށް. މި އާންމުކޮށް ބުފޭތައް މި އިންނަ ކޮންސެޕްޓާ ތަންކޮޅެއް ތަފާތުކޮށް އަޅުގަނޑުމެން ފުޑް ކާޓްތަކެއް ގޮތަށް މި އެކި ދިމަދިމާލުގަ އެކި ކުޒިން ލިބޭ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންގެ މި ފުޑް އަތުރާލާފަ ހުންނާނީ. އެހެންވީމަ ފުޑް މާކެޓެއް ތެރޭ އުޅޭ ކަހަލަ ފީލްއެއް އަންނާނެ އަޅުގަނޑުމެންގެ ބުފޭތަކުގަ. ދެން ފުޑް މާކެޓެއް ފާހަގަކުރެއްވީމަ އަޅުގަނޑަށް ހަމަ އިމޭޖިން ކުރެވެނީ ބޮޑެތި ސިޓީތަކުގަ ލަންޑަން ކަހަލަ ތަންތަނުގަ މި ހުންނަ ކަހަލަ ހަމަ ބޮރޯ މާކެޓް ކަހަލަ ފުޑް އެކްސްޕީރިއެންސަސް އިނގޭތޯ އަޅުގަނޑުގެ ހަނދާނަށް އަންނަނީ. ދެން މި ކޮން ކުއިޒިންތަކެއްތޯ މި ހުންނަނީ؟ އަޅުމެން ދިވެހިންނަކީ ދެން ވަރަށް ގިނަ ކުއިޒިންތަކަށް ލޯބިކުރާ ބައެއް. އޭގެ ތެރޭގަ އުޅޭނެ މި ތައި އެކުލެވޭނެ. ދެން ދިވެހި ކޯނާ އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ގޮތަށް ދެން އަރަބިކް ފުޑް އުޅޭނެ. ދެން ހަމަ އިންޓަރނޭޝަނަލް އިންޑިއަން ފުޑްސް ވެސް އުޅޭނެ. އެކަހަލަ ގޮތަކަށް ހުންނާނެ ރާވާލާ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މި ބުފޭ ތަޖުރިބާ ކޮށްލަން އަދި މި ސްޓޭ ތަޖުރިބާ ކޮށްލަން ވަރަށް ގިނަ ބޭފުޅުން ބޭނުންފުޅުވާނެ. ކޮބާތޯ އަގުތަކަކީ؟ އަގުތައް އަޅުމެންނާ ކޮންޓެކްޓް ކުރެއްވީމަ، އަޅުމެންގެ ވެބްސައިޓަށް ހަމަ ވަދެލައްވާއިރަށް ފެނިވަޑައިގަންނަވާނެ ފެސްޓިވް ޕެކޭޖަސްތައް. މި ހަމަ ކުރިޔަށް ގެންދަވަންވީ ހުރިހާ އެއްޗެއް މި ވެބްސައިޓުން ފެންނަން ހުންނާނެ. ގޯލްޑް ޕެކޭޖް އަޅުގަނޑު ހަނދާންވަނީ $99އަށޭ. ދެން ސްޓޭކޭޝަން ޕެކޭޖް މި އިންނަނީ $496. $469. ދެން ޝެފް އެ ވިދާޅުވި އެއްޗެއް އަޅުގަނޑު ހަމަ ކުޑަ އެއްޗެއް އިތުރުކޮށްލާނަން ދެންމެ އެ ވިދާޅުވި އެއްޗަކަށް. ޝެފްގެ މިފަހަރުގެ ޑިނަރ ބުފޭ އޯގަނައިޒް ކުރެވިފަ ވާނީ ފެމިލީ ގޮވައިގެން ވެސް، ކުދިން ގޮވައިގެން ވެސް، ހަމަޖެހިގެން ރިސޯޓް އެންވަޔަރަންމަންޓް ކަހަލަ ތަނަކަށް އެ ގޮސް ކުދިން ގޮވައިގެން ވެސް އެއްވެސް މައްސަލައެއް ނެތި ޑިނަރ ހަދާލެވޭ ގޮތަށް އިނގޭތޯ. އެހެންވީމަ އެ ސްކެޓް ވެފަ ހުންނަ ގޮތަށް މާކެޓް ސްޓައިލަށް އެ ރާވާލާފަ އިނީ ވެސް ކުރިން ވިދާޅުވި، ކުރިން އަނެއް އަޅުގަނޑު ނަންގަތްހެން މި ޓާގެޓް ކުރަނީ އަޅުމެންގެ ކޮމިއުނިޓީއަށް، ކޮމިއުނިޓީގަ އެންމެ މުހިއްމު ރައުސުލްމާލަކީ ކުދިން ދެއްތޯ. އެހެންވީމަ ކުދިން ގޮވައިގެން ފެމިލީއަށް ގޮސް އެ ޑިނާގަ ބައިވެރި ވެވޭ ގޮތަށް. ދެން ޕެކޭޖަސްތައް އަޅުމެންގެ ވެބްސައިޓުން ފެންނަން ހުންނާނެ. ދެން ބުކް ކުރަން ކިހިނެއްތޯ ހަދަން ޖެހެނީ؟ އެ ވާހަކަ އަޅުގަނޑު އަނެއް ކިޔާލަދޭން މިއުޅެނީ ކުޑަކޮށް. މިހާރު އަޅުމެންގެ އިންނާނެ އަނެއް ބުކިން ޕޯޓަލްއެއް. ހަމަ އަނެއް ބުކިން ޕޯޓަލްއަށް ވަދެލައިގެން އަމިއްލަ ބުކް ކޮށްލާފަ ބޭނުންވާ ޕެކޭޖެއް ބުކް ކޮށްލާފަ އެޑްއޮންއެއް ނަގަން ބޭނުމިއްޔާ އެޑްއޮން ވެސް ނަގާލާފަ ޕޭމެންޓް ގޭޓްވޭއިން ގޮސް އަމިއްލަ ޕޭ ކޮށްލާފަ އެބޭފުޅަކަށް ލިބޭނެ އަނެއް ކޮންފަމޭޝަން ކިއުއާރް ކޯޑެއް ވެސް. އެހެންވީމަ އެބޭފުޅާ ހަމަ އެކޮޅަށް ގޮސްލާ ކިއުއާރް ކޯޑް ދައްކާލީމަ އަޅުމެން އޭތި ސްކޭން ކޮށްލީމަ އަޅުމެންނަށް އިނގޭނެ އެބޭފުޅާ ނަގާފަ އިނީ ކޮންކަހަލަ ޕެކޭޖެއްތޯ ވެސް. އަނެއްހެން ބުނަންޏާ ވަރަށް ފަސޭހަ ކޮށްލާފަ އިންނާނެ އޭތި. އެހެންވީމަ ވަރަށް ފަސޭހަކޮށް ހަމަ އާއިލާއާ އެކީގަ ނިއު އިޔާ ސެލެބްރޭޓް ކޮށްލުމުގެ މަގު ތިބޭފުޅުން ތި ފަހިކޮށްދެއްވީ. ދެން ނިންމާލަމުން އެއްވެސް އެއްޗެއް ވިދާޅުވަން ބޭނުންފުޅުތޯ؟ އަޅުމެން މިތިބީ ހަމަ ތިބޭފުޅުންނާ އެކީގެ ހަމަ ހިދުމަތް ދޭ ހިތުންނޭ ހަމަ ވަޑައިގަންނަވަންވީ ދެއްތޯ؟ އަޅުގަނޑު ފަހު އެއްޗެއް ވެސް ބުނެލާނީ. އަޅުމެން މިތިބީއޭ ދިވެހިން، ދިވެހިންގެ ގޮތުގަ މިތިބީ އެޗްއައިއެޗްގައޭ. އެހެންވީމަ އަންނާށޭ. ދެން އަޅުގަނޑުމެންގެ މި ކާއެއްޗިހި ހުންނާނީ ބޮޑަށް ދިވެހިންނާ ގުޅޭ ގޮތަށް، އެ ދިވެހިން ބޭނުންވާ، މިހާރުގެ ޖެނެރޭޝަން ބޭނުންވާ ގޮތަށް އެ ސްޓޭންޑަޑު ކަމަށް އަޅުގަނޑު ޔަގީންކޮށްދޭނެ. އަޅުގަނޑު އުއްމީދަކީ ތިބޭފުޅުންގެ ތި ހުވަފެން ހަގީގަތަކަށް ހަމަ ގިނަ އަދަދެއްގެ ދިވެހިން އަދި ހަމަ އެހެންމެ ހަމަ ދިވެހިރާއްޖޭގެ މަސައްކަތްކުރާ ބޭރުގެ ބޭފުޅުން ވެސް ހަމަ ތިބޭފުޅުންނާ އެކީގަ ނިއު އިޔާ ސެލެބްރޭޓް ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.